అందరికీ నమస్కారం. கரவைகள் பின் சென்று காணம் செருந்தும்போம் அறிவொன்றுமில்லாத வாய்க்குலத்து உந்தன்னை பிறவி பெருந்தனை புண்ணியம் யாமுடையோம் குறை ஒன்றுமில்லாத கோவிந்தா உந்தன்னோடு உறவேல் நமக்கிங்கொழுக்க ஒழியாது அறியாத பிள்ளைகளும் அம்பினால் உந்தன்னை சிறுபேரழைத்தனவும் சீறி எருளாதே இறைவா நீ தாராய் పరై ఏలోరెంబవై. కిట్టయ్య, మేమెవరం? కేవలం మేము పశువులను మేపటానికి వాటి వెంట అడవులకు వెళ్ళి అక్కడ దొరికేదేదో తిని బ్రతికే అమాయక గొల్లవారం, అజ్ఞానులం. మాకీ శాస్త్రాలు వేదాలు గురించి పెద్దగా తెలియవు, అరివిండ్రు. కానీ ఏ లోపము లేని సకలగుణ సంపన్నుడమైన గోవింద, ఇంతటి గొప్పవాడవైన నీవు మా గొల్ల కులంలో పుట్టడం ఏమిటి? మేము చేసుకున్న గొప్ప పుణ్యం కాకపోతే? నిజంగా ఇది మా అదృష్టం. ఇదిగో కిట్టయ్య, ముందే చెబుతున్నాం, నీకు మాకు మధ్య ఉన్న బంధం అంటే సంబంధం ఎవ్వరూ విడదీయలేనిది. మేము నీ వాళ్ళము, నీవు మావాడివి. ఈ సత్యాన్ని ఎవ్వరూ మార్చలేరు. కిట్టయ్య, మేము లోకం తెలియని పిల్లలం, అమాయకులం. నీ మీద ఎంత ఉన్న ప్రేమతో నిన్ను ఒక్కొక్కసారి ఏకవచనంతో పిలుస్తుంటాం, ఒక్కొక్కసారి చిన్న చిన్న పేర్లతో అంటే కిట్టయ్య, కన్నా ఇట్లా పిలుస్తుంటాం. అట్లా పిలిచామని మా మీద కోపగించుకోకే. మేమేమైనా తెలియక తప్పు చేసి ఉంటే మా తప్పులన్నీ క్షమించి నీవు ఇచ్చే పరై, అదే మోక్షం ఇయ్యవయ్యా. ఈ పాసురంలో గోపికలు మేము గొప్పవారము అని కాకుండా ఏమీ తెలియని వారము అని చెప్పటం ద్వారా భగవంతుని ముందు అహంకారాన్ని ఎలా వదులుకోవాలో నేర్పిస్తున్నారు. గోవిందా అంటే పశువులను కాచేవాడు అని అర్థం. గోపికలు తాము కూడా పశువులను కాచేవారే కాబట్టి కృష్ణుడిని తమలో ఒకటిగా భావించి ఆత్మీయతతో వేడుకుంటున్నారు. కృష్ణయ్య కోరుకున్నది కూడా అదే కదా, వారిలో ఒకరిగా ఉండాలనే కదా. భగవంతుణ్ణి ఎంత ప్రేమించినా, స్వామి దగ్గర ఎంత చనువు ఉన్నా మన హద్దులో మనం ఉండాలి. ఆయనకి ఇచ్చే గౌరవం ఆయనకి ఇవ్వాలి. అందుకే ఆయన పట్ల గౌరవంగా ఉండాలని తెలియక చేసిన తప్పులను క్షమించమని అడగటం ఈ పాసురంలోని గొప్పతనం. భగవంతుణ్ణి పొందటం పూర్వజన్మ పుణ్యం. ప్రేమతో చేసిన తప్పులు కూడా కరుణతో క్షమించబడతాయి. అజ్ఞానాన్ని ఒప్పుకోవటమే నిజమైన జ్ఞానం. నాకు అన్నీ తెలుసు అనుకోవటం అహంకారం. నేను ఇంకా నేర్చుకోవాలి అనుకోవటం జ్ఞానం. తప్పు చేస్తే దాచటం కాదు, ఒప్పుకొని సరిదిద్దుకోవాలి.